హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తన్యా టు గైడ్. సో ఈ అప్డేట్ వచ్చేసరికి ఇది ఒక మంచి వెబ్సైట్ మనం ప్రాక్టీస్ చేసుకోవడానికి అండ్ ఓవరాల్ మన ఓన్గా ఏదైనా వస్తువుని రిపేర్ ఎట్లా చేసుకోవాలి అనేది ఈ వెబ్సైట్లో ఉంటుంది. సో ఈ వెబ్సైట్ నేమ్ వచ్చేసరికి ifixit. సో మీరు గూగుల్ ఓపెన్ చేసి లేదు కానీ మీ క్రోమ్ బ్రౌజర్ ఓపెన్ చేసి ifixit.com అని ఎంటర్ చేస్తే మీకు ఇట్లా ఓపెన్ అవుతుంది. సో ఇందులో మీరు ఆ యాక్సెసరీ అంటే ఆ పార్ట్తో సహా ఎగ్జాక్ట్లీ కొట్టారనుకోండి, అంటే సెర్చ్ చేశారనుకోండి, అది ఎలా ఫిక్స్ చేయాలి ఏంటి అనేది ఇక్కడ డీటెయిల్డ్ డిస్క్రిప్షన్ ఉంటుంది. ఆ డిస్క్రిప్షన్ని చూసి మనం ఫాలో అయిపోవాల్సిందే. రైట్ టు రిపేర్ రౌండప్స్ టెక్ న్యూస్ అని ఉంది కదా. సో ఇట్లా ఈ వేస్ట్ని ఎట్లా తీసుకోవాలి, ఏం చేయాలి ఏంటి అనేది ప్రతిదీ డీటెయిల్డ్గా ఈ వెబ్సైట్లో ఉంటుంది. ఓకే, దాంట్లో చూసి మనం చదివి చేసుకోవడమే. సో ఇది అర్థం కాలేదు అన్న వాళ్ళు మాత్రమే వేరే దగ్గరికి ఇచ్చుకోవాల్సి వస్తుంది. లేదు అంటే చూడండి, వాళ్ళు ఇమేజెస్ కానీ ఇవన్నీ పెట్టి చూపిస్తారు మనకి ఏదైనా సెర్చ్ చేసుకోవాలంటే. ఫర్ సపోజ్ ఏదైనా సెర్చ్ ఎలా చేయాలి అనేది చూస్తున్నాను నేను. చూడండి, సామ్సంగ్ మొబైల్ రిపేర్ అని కొడుతున్నాను. ఓకే, ఎంటర్ చేశాను. సో సామ్సంగ్ మొబైల్ రిపేర్ అంటే ifixit స్టోర్స్. ఓకే, డివైజెస్ ఏంటి, ఎట్లా ఫిక్స్ చేయాలి ఏంటి అనేది వీళ్ళు చూపిస్తున్నారు. స్టోర్ చూపిస్తారు ఫస్ట్, ఏమేమి కావాలి ఏంటి అనేది, దానికి కావాల్సిన యాక్సెసరీ పార్ట్స్ ఏంటి. నెక్స్ట్ ఫర్ సపోజ్ సామ్సంగ్ ఇట్లా ఉంది అనుకోండి, ఆ లిక్విడ్ని ఎట్లా రిమూవ్ చేయాలి ఏంటి అనేది. దెర్ ఇస్ నో క్వశ్చన్స్, బీ ద ఫస్ట్ టు ఆస్క్ క్వశ్చన్స్. బ్యాక్గ్రౌండ్ అండ్ ఐడెంటిఫికేషన్. సో మన మొబైల్కి బ్యాక్గ్రౌండ్లో ఉంటుంది కదా పోర్టబుల్ పీస్ ట్యాబ్లెట్ అని, దాని వెయిట్ ఎంత, దాని స్క్రీన్ రిజల్యూషన్ ఎంత ఏంటి అనేది ఇక్కడ ఉంది. సో దీన్ని బట్టి రిపేరబిలిటీ అని క్లిక్ చేశారనుకోండి, ఈ వేస్ట్ కానీ ఈ వేస్ట్, రీసైక్లింగ్ అయితే రీసైక్లింగ్, ఇలా మీరు అన్నీ కూడా ఇక్కడ తెలుసుకొని మీరు రిపేర్ చేసుకోవచ్చు అనమాట. సో ఇది చదవడం అర్థమయ్యి దీన్ని రిపేర్ చేసుకోగలము అన్న వాళ్ళైతే దీన్ని ఫాలో అయిపోండి. ఎందుకంటే చాలామంది దీన్ని సజెస్ట్ కూడా చేస్తున్నారు. అట్లా నేను కూడా ఈ వెబ్సైట్ గురించి చాలామందికి తెలియాలి అనేసి చెప్తున్నాను. లెటెస్ట్ టేక్ సామ్సంగ్ గ్యాలక్సీ S11 T98 రిపేర్ గురించి. బ్యాటరీని ఎట్లా రీప్లేస్ చేయాలి, ఫ్రంట్ కెమెరాని ఎట్లా చేయాలి చూడండి. టైం రిక్వైర్డ్ ఎంత అనేది కూడా ఇచ్చారు, 10 to 15 minutes అంట. The front facing camera is smaller than the rear camera. The camera is held by plastic bar attached by a screw అని ఉంది. సో అది చూడండి, అక్కడ కనిపిస్తుంది కదా, దాన్ని అక్కడ స్క్రూ పెట్టి ఇలా తీయాలి. టు రిమూవ్ ద రేర్ కవర్ లొకేట్ ద ట్యాబ్ ఇండికేటెడ్ ద రెడ్ లైన్. అంటే ఆ రెడ్ లైన్ ఎక్కడైతే ప్రెస్ చేశారో అక్కడ ఫింగర్ పెట్టి ఇట్లా రిమూవ్ చేయాలి. టర్న్ ఆఫ్ ద ఫోన్ రిమూవింగ్ ద బ్యాటరీ. ఇది మస్ట్ అండ్ షుడ్. ఇది మనం జనరల్గానైనా చేయడానికి ఇట్లనే చేస్తాం కాబట్టి ఈ ప్రొసీజర్ అయితే చాలా చాలా ఇంపార్టెంట్. ఈ ప్రొసీజర్ చూడండి, మదర్ బోర్డ్ ఎట్లా తీయాలి, మదర్ బోర్డ్ని ఇండికేట్ చేసిన కాంపోనెంట్స్ ఏవి, వాటిని ఎట్లా హోల్డ్ చేయాలి. ఫస్ట్ అండూ ద 3 tabs బై ఇండికేటింగ్ ద రెడ్ లైన్స్, స్క్రూ డ్రైవర్ ఆర్ యువర్ థంబ్నెయిల్ అనేసి ఇచ్చారు. సో దిస్ ఈజ్ కాల్డ్ యాజ్ ifixit.com. ఈ వెబ్సైట్ వచ్చేసరికి ప్రతి రిపేర్ మనమే చేసుకోవచ్చు. ఇచ్చట అన్ని రిపేర్లు చేయబడవు, స్వంతంగా అని పెట్టుకోవచ్చు అనమాట ఒక ట్యాగ్ లైన్. సో ఇది ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్ అందరితో షేర్ చేసుకోండి.